아침마다 기침이 심해지나요? 감기 때문이 아니라면 지금부터 잘 들어보세요. 첫째, 만성기관지염. 특히 50대 이상 흡연 경험자라면 위험합니다. 밤새 쌓인 가래가 아침에 나오는 겁니다. 둘째, 위식도 역류가 원인. 자다가 위산이 올라오면 목과 기도가 자극돼 기침이 생깁니다. 목이 칼칼하고 신물 올라오는 느낌 있다면 의심하세요. 셋째, 폐질환 초기. 기침이 오래가고 점점 심해진다면 단순 감기 아닙니다. 폐 기능 검사를 꼭 받아보세요. 아침 기침 절대 가볍게 넘기지 마세요. 몸이 보내는 경고일 수 있습니다. 구독과 좋아요는 건강한 하루의 시작입니다.